రీసెంట్గా పోస్ట్ చేసిన నెక్లెస్ వీడియో చూసి మన స్టోర్ విజిట్ చేశారండి. కస్టమర్కి నెక్లెస్ అయితే చాలా బాగా నచ్చింది. ఇంట్లో వాళ్ళు కూడా వీడియో కాల్ చేసి చూపించారు, వాళ్ళకి కూడా చాలా బాగా నచ్చింది. అయితే మనం పోస్ట్ చేసిన 10 గ్రామ్స్లో అయితే మన కస్టమర్ అయితే 16 గ్రామ్స్లో విత్ బ్యాక్ చైన్ కస్టమైజ్ చేయించుకున్నారు. నెక్లెస్ అవుట్పుట్ చూసి చాలా హ్యాపీగా ఫీల్ అయ్యారు. మనం చెప్పినట్టే డైమండ్ ఫినిషింగ్లో చేసి పెట్టాము. నెక్లెస్ ఎలా ఉందో ఒకసారి మన కస్టమర్ మాట్లాడి విందాం. నేను అనుకున్న దానికంటే కూడా బాగా వచ్చింది. ఇన్స్టాగ్రామ్ లో చూసి నెక్లెస్ ఆర్డర్ ఇచ్చారు కదా మేడం, ఎట్లా వచ్చింది ఐటమ్? ఇన్స్టాలో చూసిన దానికంటే కూడా చాలా బాగుంది నాన్న. చాలా క్వాలిటీగా డైమండ్ ఫినిషింగ్ వచ్చింది. నాకు చాలా బాగా నచ్చిందమ్మా. నేను చెప్పినట్టు నెక్లెస్ డైమండ్ ఫినిషింగ్ మీరు చెప్పిన దానికంటే కూడా బెటర్ గా ఉంది అయ్యా. ఇంకా చాలా బాగుంది. నాకు చాలా బాగా నచ్చింది. ఓవరాల్ గా కూడా మీరు చూపించిన దానికంటే నేను ఇన్స్టాలో చూసిన దానికంటే కూడా డైరెక్ట్ బాగుంది నాకు. థ్యాంక్స్ మేడం.